హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ సంబంధించిన ఫిజికల్ ఎగ్జామ్ డేట్ మరియు టైపింగ్ టెస్ట్ డిఎంఈ ఆర్ఎంఈ ఎప్పుడు ఉంటుంది? సో దాని గురించి పూర్తి ప్రాసెస్ చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఎవరైనా కొత్తగా వచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. సో అదేవిధంగా టెలిగ్రామ్లో జాయిన్ అవ్వండి ఫ్రెండ్స్. నేను అక్కడ ఇంపార్టెంట్ అప్డేట్స్ ఇవ్వడం జరుగుతుంది. సో ఇన్స్టాగ్రామ్ని కూడా ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ వీడియోలో మొత్తం బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ సంబంధించిన ఫిజికల్ మరియు ఎగ్జామ్ డేట్, టైపింగ్ టెస్ట్ డిఎంఈ ఆర్ఎంఈ ఎప్పుడు ఉంటుంది, సో పూర్తి వీడియో చూసిద్దాం ఫ్రెండ్స్. ఎంతమంది అప్లై చేశారు, సో ఎంతమంది అటెండ్ అవుతారు, సో మన ఎగ్జామ్కి వచ్చేసరికి ఎంతమంది ఉంటారు, సో ఒక పోస్ట్కి ఎంతమంది ఉన్నారు, మొత్తం క్లియర్ కట్గా చూసేద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ముందుగా చూస్తే టోటల్ నెంబర్ ఆఫ్ అప్లికేషన్ ఫామ్ వచ్చేసి 8 లక్షల మంది అప్లై చేశారు ఫ్రెండ్స్. సో అప్రాక్స్ 8 లక్షల మంది ఫ్రెండ్స్. సో అవ్వనే ఉంటారు, ప్లస్ ఎక్కువనే ఉంటారు. సో టోటల్ నెంబర్ ఆఫ్ అపిడి ఫిజికల్ టెస్ట్ వచ్చేసి, సో దానిలో సగం మంది రారు ఫ్రెండ్స్. సో 4,80,000 మంది అప్రాక్స్ వేసుకుందాం. పాసింగ్ పర్సంటేజ్ వచ్చేసి 45% ఉంటుంది ఫ్రెండ్స్. సో అదేవిధంగా నెంబర్ ఆఫ్ ఫిజికల్ పాస్ వచ్చేసి 2,16,000 మంది ఉంటారు ఫ్రెండ్స్. సో 8 లక్షల మంది అప్లై చేస్తుంటే, సో నెంబర్ ఆఫ్ ఫిజికల్ పాస్ వచ్చేసి ఒక 2,16,000 మంది ఉంటారు ఫ్రెండ్స్. సో దాన్ని తక్కువనే వేసుకోండి, కొద్దిగా ఎక్కువనే వేసుకోండి. సో ఇది అప్రాక్సిమేట్ ఫ్రెండ్స్. సో మ్యాక్సిమం ఇంత ఉంటుంది ఫ్రెండ్స్. సో మనకి టోటల్ వ్యాకెన్సీ వచ్చేసి 1,500 ఫ్రెండ్స్. సో 1,500 వ్యాకెన్సీస్ ఉన్నాయి. సో నెంబర్ ఆఫ్ అప్లికేడ్ ఎగ్జామ్ వచ్చేసి 2 లక్షల మంది ఎగ్జామ్ రాస్తారు ఫ్రెండ్స్. సో ఇక్కడ 2 లక్షల మంది ఎగ్జామ్ రాస్తాయి. సో మనకు ఉన్నది 1,500, అంటే మనకు ఉన్నది 1,500 వ్యాకెన్సీస్. సో ఎగ్జామ్ రాసేది 2 లక్షల మంది. సో ఒక పోస్టుకి 133 మంది క్యాండిడేట్స్, 1:133 క్యాండిడేట్స్ ఉండడం జరుగుతుంది ఫ్రెండ్స్. సో ఒక పోస్టుకి 133 మంది పోటీ పడడం జరుగుతుంది. సో మనకి ఎగ్జామ్ చూస్తే టెంటివ్ షెడ్యూల్ వచ్చేసి ఎక్స్పెక్టెడ్ ఫర్ 2025 ఫ్రెండ్స్. సో ఈ ఇయర్ ఉంటుంది. సో రిటన్ ఎగ్జామ్ సిబిటి ఫ్రెండ్స్. సో జూలై సెకండ్ వీక్ ఉండొచ్చు ఫ్రెండ్స్. 2024 సంబంధించిన రిక్రూట్మెంట్. సో ఎగ్జాక్ట్ డేట్ విల్ బి మెన్షన్ ఇన్ ద అడ్మిట్ కార్డ్. సో అడ్మిట్ కార్డులో ఎగ్జాక్ట్ డేట్ ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. స్కిల్ టెస్ట్ వచ్చేసి టైపింగ్ డివిఆర్ఎంఈ టిఎంఈ. సో ఫ్రెండ్స్, టైపింగ్ స్కిల్ టెస్ట్తో పాటు ఇవన్నీ ఉండడం జరుగుతుంది ఫ్రెండ్స్. టైపింగ్ ఉండొచ్చు, డివి ఉండొచ్చు, ఆర్ఎంఈ ఫస్ట్ డిఎంఈ అయిపోయాక ఆర్ఎంఈ ఉంటుంది ఫ్రెండ్స్. డీటెయిల్డ్ మెడికల్ ఎగ్జామినేషన్. సో ఇక్కడ ఏమైనా ప్రాబ్లం ఉంటే ఇది మెడికల్ రాయడం జరుగుతుంది ఫ్రెండ్స్. సో ఇక్కడ 2 days, ఒక 1 day గ్యాప్ ఉంటుంది ఫ్రెండ్స్. సో అంతగా ఎక్కువ ఉండదు ఫ్రెండ్స్. సో స్కిల్ టెస్ట్తో పాటు టైపింగ్ టెస్ట్ అయిపోయిందంటే డిఎంఈ ఆర్ఎంఈ జరుగుతుంది ఫ్రెండ్స్. సో స్కిల్ టెస్ట్లో చాలా టఫ్ అయిన టాస్క్ ఏంటంటే టైపింగ్ ఫ్రెండ్స్. సో ఫిజికల్ అయిపోయిన తర్వాత టైపింగ్, ఎగ్జామ్ అయిపోయినాక ఫిజికల్ రన్నింగ్ అయిపోయినాక ఎగ్జామ్ ఉంటుంది. ఎగ్జామ్ అయిపోయిన తర్వాత టైపింగ్ ఉంటుంది ఫ్రెండ్స్. సో టైపింగ్ చాలా హార్డ్ ఉంటుంది ఫ్రెండ్స్. సో టైపింగ్ చాలా స్పీడ్గా నేర్చుకోవాలి. సో ఇక్కడ ఫిల్టర్ అయ్యేది ఫ్రెండ్స్ టైపింగ్ దగ్గరే. సో టైపింగ్ బాగా నేర్చుకోండి ఎగ్జామ్తో పాటు. సో ఎగ్జామ్ ప్రిపేర్ అవుతూ సో ఒక 2 hours టైపింగ్ కూడా కేటాయించండి. సో ఈజీగా అయిపోతుంది ఫ్రెండ్స్. యూజువల్లీ కండక్టెడ్ ఆఫ్టర్ ది రిటన్ ఎగ్జామ్ రిజల్ట్ టైపింగ్ టెస్ట్ వచ్చేసి ఆర్ఓ డిఎంఈ ఆర్ఎంఈ మెడికల్ ఎగ్జామినేషన్ అయిపోయిన క్లోజ్. సో అయితే ఫ్రెండ్స్, ఎగ్జామ్ అయిపోయిన తర్వాత టైపింగ్ టెస్ట్ ఉండడం జరుగుతుంది. అదేవిధంగా డిఎంఈ ఆర్ఎంఈ మెడికల్ ఎగ్జామినేషన్ కూడా ఉండడం జరుగుతుంది. సో కాంపిటీషన్ మాత్రం చాలా హెవీగానే ఉంది ఫ్రెండ్స్. సో మీరు జాగ్రత్తగా సీరియస్గా ప్రిపేర్ అవ్వండి ఫ్రెండ్స్. సో రన్నింగ్ అయిపోయిందంటే సగం మంది కాంపిటీషన్ ఉండరు ఫ్రెండ్స్. సో బ్యాచ్కి డైలీ 150 మెంబర్స్ని పిలవడం జరుగుతాయి. సో నార్త్ సైడ్ అయిపోయింది ఫ్రెండ్స్. సో మనకి ఏప్రిల్ లాస్ట్ నుంచి స్టార్ట్ అవ్వడం జరుగుతుంది. సో ఏప్రిల్ 20 నుంచి ఐ థింక్ అనుకుంటాను. సో మీకు ఎప్పుడుందో ఫిజికల్ డేట్ మరియు సో మీ ఫిజికల్ ఎప్పుడుందో కామెంట్ చేయండి ఫ్రెండ్స్.
సో మీ ఫిజికల్ ఎప్పుడు ఉందో కామెంట్ చేయండి ఫ్రెండ్స్. సో అదేవిధంగా మీ ఫిజికల్ ఎక్కడ పడిందో కూడా కామెంట్ చేయండి ఫ్రెండ్స్. సో మనం చూసే ఇప్పుడు నార్త్ సైడ్ అయిపోవడం జరిగింది ఫ్రెండ్స్. సో 1 డే 150 మెంబర్స్ని పిలవడం జరిగితే బ్యాచ్కి 50 మెంబర్స్ని వదలడం జరుగుతాయి. సో బ్యాచ్లో 20-25 మెంబర్స్ క్వాలిఫై అవుతున్నారు. సో సగానికి సగం మంది డిస్క్వాలిఫై అవుతున్నారు. సో ఒక బ్యాచ్లో 25 మెంబర్స్ అంటే ఒక బ్యాచ్లో 15 మెంబర్స్ అవుతున్నారు. సో ఒక బ్యాచ్లో 20 బిలియన్ అవుతున్నారు ఫ్రెండ్స్. సో ఏంటంటే క్లైమేట్ని బట్టి క్వాలిఫై అవ్వడం జరుగుతుంది ఫ్రెండ్స్. సో మీరు ఇంత ఎర్లీగా అయితే తొందర వెళ్ళడానికి పోవడానికి చూసుకోండి ఫ్రెండ్స్. సో ఎంత ఎర్లీగా వెళ్తారో సో మీకు అంత ఎర్లీగా రన్నింగ్ స్టార్ట్ చేయడం జరుగుతుంది. సో లేట్ చేయకుండా తొందర వెళ్ళి తొందర అయిపోగొట్టుకోండి ఫ్రెండ్స్. రన్నింగ్ మాత్రం ఖచ్చితంగా RFID చిప్ పెట్టడం జరిగింది ఫ్రెండ్స్. సో RFID చిప్ పెట్టడం జరిగింది ఫ్రెండ్స్. సో దీన్ని దృష్టిలో పెట్టుకుని ఫ్రెండ్స్. సో ఖచ్చితంగా సెన్సార్ ఉంటుంది. వన్స్ సెన్సార్ స్టార్ట్ అయిందంటే మీరు 1600 క్లిక్ చేశారంటే 6:30 లోపు మీరు క్వాలిఫై అయినట్టు ఫ్రెండ్స్. సో 6:30 లోపు సో చూసుకోండి ఫ్రెండ్స్. బాగా జాగ్రత్తగా ప్రాక్టీస్ చేయండి. సో RFID చిప్ ఉంది. సో ప్రతి ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ ఇంపార్టెంట్. సో ఇదే ఫ్రెండ్స్ ఇవాళ వీడియోలో BSF కానిస్టేబుల్ సంబంధించిన సో ఇంకా ఇలాంటి వీడియోస్ చేయడం జరుగుతుంది ఫ్రెండ్స్. సో ఎవరైనా కొత్తగా వచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సో టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. నేను అక్కడ సపరేట్ ఇంకా ఇంపార్టెంట్ అప్డేట్స్ ఇవ్వడం జరుగుతుంది. సో ఇంకా ఏమైనా డౌట్స్ ఉంటే ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇన్స్టాగ్రామ్ ID కూడా డిస్క్రిప్షన్లో ఉంటుంది. ఫాలో అవ్వండి. సో ఫ్రెండ్స్ ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. సో టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి, ఇన్స్టాగ్రామ్ని ఫాలో అవ్వండి ఫ్రెండ్స్. సో థ్యాంక్ యూ సో మచ్.